วัสดีค่ะ พามาเก็บเห็ดนางรมอีกแล้วจ้ะ มื้อนี้หลายๆ จ้ะนี่ เต็มไปเลยจ้ะ มาเลยจ้ะ เก็บเลยบัดนี้ หลายๆ จ้ะ โอเคจ้ะ มื้อนี้เอาตะกร้ามานำจ้ะนี่ โอเค เบิ่งจ้ะ เบิ่ง ดอกนี้ออนซอนคักจ้ะนี่ น้อยๆ งามๆ โอเค นี่จะตัดเลยเนาะจ้ะ บัดนี้มันหลายเนาะจ้ะ บ่ต้องถ่าสาเนาะจ้ะเนาะ ตัดเลย นี่ อุ้ย เบิ่งจ้ะ เบิ่ง นี่กอแรกงามๆ เนาะจ้ะ หลายคักจ้ะ ดอกน้อยๆ ก็มีจ้ะ นี่ อันนี้เคลียร์ออกเนาะจ้ะ เคลียร์หญ้าออกก็เลยเห็ดแตก เนี่ย ดอกน้อยๆ จั่งซี้สิเหลือไว้เนาะจ้ะ No, I think it's okay. หมู่คนจีนว่าเฒ่าไป เดี๋ยวสิตัดให้เบิ่งเด้อจ้ะ เดี๋ยวคิดว่าบ่ทันได้เฒ่าจ้ะ คันเฒ่าสิเสื้อสิออกขาวๆ เนาะจ้ะ นี่ ว้าว นี่ พี้จ้ะ มีอีกจ้ะ เอาหม่องนี้ก่อนนะจ๊ะ นี่ นี่จ้ะ อันนี้ก็เอาเนาะจ้ะ นี่ดอกน้อยๆ นี่สิเหลือไว้เนาะจ้ะ อันนี้เหลือไว้จ้ะ มีอีกจ้ะ นี่จ้ะ หลายอีหลีเด้อจ้ะ นี่งามๆ เนาะจ้ะ มีอีกจ้ะ ทางพี้ นี่จ้ะ สิขยับขอนให้เบิ่งเด้อจ้ะ นี่ เอาจั่งซี้เนาะจ้ะ เก็บง่าย อุ้ย สุดยอดจ้ะ บาน มาโชคดี ยังทันได้แก่หลายเนาะจ้ะ นี่ Maybe the younger one, we leave it เนาะ Sharon. How long you think we should come back? Few days, and it go very quick. Yeah, because it's warm, isn't it? คิดว่า 3-4 มื้อก็สิใหญ่เนาะจ้ะ สิเอาเต็มตะกร้าแล้วก็พอ แล้วก็ค่อยมาเก็บเที่ยวหน้าเนาะจ้ะ นี่อ้วนนั่นนะ โอเค นี่จ้ะ อีนอกกิ่งงามๆ เดี๋ยวสิพาเก็บเด้อจ้ะ งามคักจ้ะ พุ้น สุดยอดจ้ะ นี่จ้ะ สิพาเก็บเด้อจ้ะ งามจักจ้ะ เริ่มจากหม่องไหนดีเนาะ เอานี่เลยเนาะจ้ะนะ จากหม่องนี้เนาะ นี่จ้ะ กำหนึ่งเนาะจ้ะ กำหนึ่ง นี่จ้ะ อุ้ย ออนซอนคักจ้ะ หลายคัก นี่กำที่สองจ้ะ กำที่สอง เด้อ กำที่สามอันนี้จ้ะ เอ๊ะ เป็นลื่นๆ จ้ะ ถืกน้ำ หมวกลื่นๆ นี่จ้ะ กำที่สาม กำที่สี่ได้บัดนี้ จ้ะ หม่องเดียวได้สี่กำแล้วเนาะจ้ะ อึ๊บ นี่ กำที่ห้าเนาะจ้ะ ค้อนตอเดียวจะเป็นตอเดียว ตอเดียวได้ห้ากำแล้วเนาะจ้ะ ออนซอนคักจ้ะ เข็มทองป่าหรือว่าอิโนกิเนาะจ้ะเนาะ นี่จ้ะ มาขยับมาพี้จ้ะ กำที่หกเนาะจ้ะนะ อันนี้งามๆ จ้ะ ว้าว look at that เดี๋ยวสิเอายกให้เบิ่งเด้อจ้ะ นี่จ้ะ งามๆ จ้ะ อุ้ย ดอกใหญ่ค่ะจ้ะ โอเค จุดสุดท้ายเนาะจ้ะ อันนี้คิดว่าสิได้อยู่สองกำอยู่ดอกคือจ้ะ อู้ นี่จ้ะ ได้เป็นกอจ้ะ ได้เป็นกอ Yeah, looks, it's beautiful เนาะจ้ะล่ะเนาะ งามคักจ้ะ งามคัก นี่ได้เป็นกอ ได้เป็นกอเลยจ้ะอันนี้ ว้าว หม่องเดียวจ้ะ เดี๋ยวสิเอาให้เบิ่ง ตัดแล้วจั่งสิเอาให้เบิ่ง สุดยอดจ้ะ กอตอเดียวได้หลายคัก อยู่ใต้กาบไม้ เดี๋ยวสิแกะให้เบิ่งเด้อจ้ะ เฮาไปซื้อนำตามร้านสิเจอลักษณะคล้ายๆ จั่งซี้เนาะจ้ะ คือเข็มเนาะจ้ะนะ นี่คล้ายๆ ที่เขาปลูกขายเนาะจ้ะเนาะ นี่จั่งซี้เลย โอเคจ้ะ อันนี้เป็นหม่องอันตัดอันสุดท้ายเนาะจ้ะเนาะ นี่ละเขาก็เลยเอิ้นเข็มทองเนาะจ้ะ เป็นจั่งซี้ละ เป็นคือเข็ม โอ้ นี่ ตอเดียวเด้อจ้ะนี่ ออนซอนมานี่ ตอเดียวจ้ะ ตอเดียว หูหนูก็ขนาดใหญ่งามคักจ้ะ โอ้ย ออนซอน ออนซอน ชาลอน ชาลอน นี่จ้ะ หมู่คนจีนสิเก็บ โอ้ย มันจะใหญ่อะ โอเค Can you show me? นี่จ้ะ มีอีกจ้ะ โอ้ย ออนซอน ออนซอน ปาดติโท สิตาย โอ้ย ก็หลายคักจ้ะ อุ้ย ใหญ่ๆ งามๆ หูหนูก็หลาย นางรมก็งาม อีนกเข็มทองป่าเนาะจ้ะ หลาย อุ้ย สุดยอด มาเบิ่ง มาเบิ่งเข็มทองป่าให้เบิ่งเด้อจ้ะ เดี๋ยวสิแกะกลับมาให้เบิ่ง นี่จ้ะ นี่อ่ะ หมู่คนจีนสิตัดจ้ะ Can you cut it? No, you cut it. You cut it. Okay, cut it. มาจ้ะ สิพาตัดบาดนี้ เฒ่าแน่จักหน่อยจ้ะ แต่ว่าก็ โอ้ แกะเป็นกอได้จ้ะ แกะเป็นกอได้ แกะ ปาด เบิ่งจ้ะ เบิ่ง ออนซอนคักเนาะจ้ะเนาะ เริ่มเฒ่าแน่จักหน่อยแล้วจ้ะ เปลี่ยนสีแล้ว เริ่มเปลี่ยนสีแน่จักหน่อยแล้วจ้ะ แต่ว่าก็ยังออนซอนอยู่จ้ะ นี่จ้ะ อุ๊ย ปีนี้โชคดีค่ะ จะได้เก็บเห็ดเข็มทองป่าลึก มา อันนี้อยู่เทิงต้นไม้บ่เปียกหลาย คืออยู่จั่งตอเนาะจ้ะ หม่องตอเป็นลื่นๆ อันนี้ก็เลยเอามือจับได้ นั่นต้องใส่ถุงมือ A little bit old, but we can กาบไม้จ้ะ เบิ่งกาบไม้ อ๋อ บ่มี นึกว่าสิมี เป็นคือดึง อันนี้กาบไม้มา Yeah, มีอีกจ้ะ มีอีกจ้ะ นี่มาเก็บนำกันบาดนี้ ได้เก็บเป็นกอได้เลยจ้ะ นี่ นี่จ้ะ งามๆ จ้ะ อุ้ย เต็มถุงแล้วจ้ะวันนี้ เต็มแล้ว อีกแล้วจ้ะ อีกแล้วจ้ะ อุ้ย ออนซอน ออนซอน หลายคักจ้ะมื้อนี้ นี่จ้ะ อุ้ย ออนซอนคักจ้ะ เดี๋ยวสิ เก็บได้บ่ นี่ อุ้ย ได้เป็นกอจ้ะนี่ ได้เป็นกอเลยนี่ อุ้ย มื้อนี้โชคดีคักจ้ะ ว้าว งามเนาะ งามเนาะจ้ะเนาะ ว้าว อุ้ย อันนี้งาม เก็บได้ง่ายกว่าหมู่ นี่จ้ะ สุดยอดจ้ะ สุดยอด ล้นถุงแล้วจ้ะ นี่ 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 ไป บาดนี้จ้ะ ไปอีก ไปต่ออีกหม่องจ้ะ Not too old. ดูงามๆ จ้ะ ตัวนี้ถืกลมเนาะจ้ะ อยู่สูง อันนี้เข็มทองหลายคักจ้ะ แต่ว่าส่วนใหญ่สิบานเนาะจ้ะ อันนี้ไคแน่บ่บานหลาย นี่จ้ะ งามๆ จ้ะ งามเนาะจ้ะนะ หูหนูงามๆ จ้ะนี่ สดๆ ดอกนี่สด สีสดงามคักจ้ะ นี่ นี่จ้ะ มีต่อฝัก ดอกงามๆ นะจ๊ะ เอาแต่ดอกงามๆ ก็พอ มื้อนี้ปีนี้หลายเนาะจ้ะเนาะ นี่ ตากแห้งอย่างดีเลยจ้ะนี่ ตากแห้งเรียบร้อยจ้ะ ตากแห้งเรียบร้อยแล้วจ้ะนี่ บ่เน่าเด้อจ้ะ แห้งๆ